이거네요. 이걸 여기다가 딱 키워 놓습니다. 자, 얘를 위치를 저쪽으로 이동할 거예요. 자, y 값을 위로 조금 올리고 이렇게 올리고 x 값을 마이너스로 쫙 해서 이쯤에다 놓으면은 비슷하게 터질 거예요. 팡! 그죠? 야, 폭탄 터지는데 한편에는 여기 뭐 안 나오는지 모르겠네. 자, 이런 식으로 하면서 여기 흔적이 생기죠. 여기 흔적이 생겼어요. 이렇게 여기. 그래서 얘네들이 더 길게 늘어져야 되는데 얘네들은 사라지죠. 자연스럽게 사라지게. 폭발 자국은 그대로 남아있고 얘도 중간에 그냥 끊어버릴게요. 이렇게 끊고 얘를 좀 키워서 또 자연스럽게 사라지게 만들고. 자, 그럼 구멍만 남죠? 구멍만 보이죠? 이렇게 흔적만. 자, 지금 이렇게 그냥 대충 하니까 그런 거지. 이런 식으로 해서 만듭니다. 예, 별거 아니었죠? 자, 이번에는 크로마키에 대해서 한번 알아볼게요. 자, 지금 여기 의자가 이거 뭐라 이 벤치 이거를 좀 가릴 거예요. 좀 자연처럼. 이게 제가 여기를 생각을 안 하고 찍는 바람에 좀 그런데 여기를 좀 가려 볼게요. 그거를 물론 이 바위 모양을 가져온 게 있어요. 이 바위 모양을 이렇게 갖다가 여기다 이렇게 갖다 놓고 이런 식으로 해서 이 포지션 바위가 너무 크니까 사이즈를 조금 줄이고 포지션을 x, y를 마이너스로 하면 내려오겠죠? 이렇게. 그러고 x 포지션을 마이너스로 하면은 왼쪽으로 이동할 거예요. 이런 식으로 하기도 했고요. 여기 바위를 여러 개 배치했기도 했고, 저는 여기 미리 제가 요거는 다른 프로그램에서 만들어 왔어요. 이 그린 스크린 이거를. 그래서 얘를 여기다 이렇게 끌어다 놓습니다. 바위 아래쪽. 자, 이렇게 놓으니까 녹색의 어떤 이 그린 스크린을 해가지고 촬영한 것처럼 촬영한 건 아니고 직접 만들어 온 거예요. 그래서 재생해 보면 녹색 때문에 가려가지고 안 보여요. 이 바위는 녹색 이 비디오보다 위에 있기 때문에 바위는 보이는 거죠. 자, 여기 이거 녹색을 없애줄 거예요. 바로 이게 크로마키입니다. 한번 해볼게요. 근데 이게 제대로 깨끗하게 안 돼 있는 건지 완전하게 안 빠지더라고요. 아무튼 이렇게 한다는 거죠. 왼쪽에 FX 라이브러리에 딱 들어가서 아래쪽에 오픈 FX를 딱 눌러 봅시오. 그러면 아래로 쫙 내려가면은 여기 뭐 3D 키도 있고 뭐 알파 뭐 이런 것도 있는데 요것들도 뭐 나중에 다 해보겠습니다. 근데 여기 우리는 요 루마키라는 걸 한번 해볼 거예요. 루마키를 할 건데 우리는 지금 여기도 할 거예요. 여기 지금 이거죠. 네, 여기다가 루마키를 한번 딱 갖다 딱 씌웁니다. 자, 근데 별 변화가 없어요. 별 변화가 없는데 오른쪽에 쫙 가서 보면 다른 것들은 다 비활성화되어 있는데 이펙트만 활성화가 되어 있어요. 그래서 이펙트에 가서 얘를 클릭합니다. 그러면 또 이런 장면이 나와요. 근데 여기서 스보이드 이걸로 얘를 콕 찍으면 얘가 빠질 거예요. 자, 근데 그러기 전에 먼저 여기 찍기 전에 여기를 먼저 해볼게요. 지금 평소 때는 이런 트랜스폼 모드에서 보통 작업이 진행되는데 이번에는 오버레이 오픈 FX 오버레이를 맞춰 주셔야 돼요. 이렇게 해놓고 요걸로 여기를 딱 찍으면 순간 짠, 어때요 여러분? 쫙 나타났죠. 녹색이 빠진 거예요. 근데 우리는 지금 얘를 좀 이렇게 없애볼게요. 녹색이 여기도 있고 여기도 있잖아요. 그죠? 제가 이걸 잘못했어요. 녹색을 할 게 아니고 블루 스크린을 해가지고 왔어야 되는데 이게 제가 생각이 짧았습니다. 여기도 녹색이기 때문에 여기 녹색이 다 빠지는 거예요. 이게 제가 이 생각을 못했어요. 자, 이렇게 여기 다 빠졌죠. 여기 잔디가 보이는 거예요. 그래서 이거를 좀 더 그냥 이것저것 만져볼게요. 이쪽 크린 블랙, 크린 화이트 이쪽은 이 경계선
이런 경계선 쪽을 좀 다듬는다고 하더라고요. 정확히 저도 이걸 다빈치 리졸브를 막 길어야 이제 뭐 한 2년 정도밖에 안 돼요. 2년 좀 더 됐나? 자, 이렇게 해서 할 수 있고, 얘는 더 이상 가면 얘 조금 가니까 좀 가려지죠? 자, 블러에서 조금 흐릿하죠, 이게. 여기 보시면은, 여기 지금 경계선에, 이렇게 경계선에 지금 녹색이 흐릿하게 뭐가 보였어요. 그죠? 지금 우리 눈에 잘 안 보이지만 큰 화면으로 보면 여기 녹색이 아직 덜 빠졌어요. 여기가 지금 빠지진 않더라고요. 왜냐면 여기 색상하고 여기 그림자가 있어갖고 여기 색상이 좀 차이가 나다 보니까 이게 잘 안 돼요. 근데 여기서 만약에 이걸 더 추가로 빼게 되면 이 여기까지 다 또 지워져 버려요. 여기를 빼면은 여기를 좀 더 손을 볼게요. 이렇게 왔다 갔다 최적화를 시키는 거예요. 이렇게 이게 소스를 잘못 가져오는 바람에 이런 거예요. 노이즈는 이제 디노이즈, 노이즈를 없애는 건데 이거는 하면 안 되겠다. 이렇게 해서 이것도 그대로 두고 레이더스를 이건 뭐 손보나만 하네. 알파로 하면 이렇게 되고 보는 거죠. 아웃풋 파이널 컴포지트로 하고 이렇게 해서 요거를 이제 색깔을 좀 이렇게 이런 식으로 해서 이제 이 크로마키를 제작을 한다 이렇게 보시면 돼요. 그리고 이제 요거를 좀 어둡게 해볼게요. 좀 너무 밝으니까 좀 그래요. 그래서 이거는 이제 칼라 탭에 가서 그냥 단순하게 그냥 해볼게요. 지금 선택이 이 돌이 돼 있어요. 여기 우리가 새로 하는 건 이거잖아요, 그죠? 여기 자, 여기에요. 여기서 노드 하나 여기다 바로 이 색상을 입히면은 이렇게 색상을 입히면은 얘가 원본에 입혀져 버려요. 그래서 나중에 되돌릴 수가 없기 때문에 컨트롤 Z에서 빼고 여기다가 복제를 하나 해놔요. Alt S에서 시리얼 로드. 여기는 시리얼 로드 있고 뭐 패러럴 로드 있고 레이어 로드가 있는데 그건 나중에 할게요. 자, 기능들이 다 비슷하면서 또 달라요. 여기 원본에다가 요거 하나 만들어 놓고 여기다가 이제 이 색상을 좀 어둡게 할 거예요. 컨트라스트도 높이고 세츄레이션은 좀 낮추고. 자, 컨트라스트를 조금 해서 좀 대비가 이렇게 강렬하게. 그리고 세츄레이션은 조금 낮출 거예요. 색깔 좀 뺄게요. 그러면서 또 여기가 어두운 영역, 중간 영역, 밝은 영역이라고 그랬죠. 밝은 영역도 조금 어둡게 할게요. 그리고 중간 영역은 어둡게, 어두운 녀석은 더 어둡게 해서 좀 더 강렬하게 보이게. 네, 이런 식으로 해서 이렇게 해서 이제 색상을 좀 보정을 해줬어요. 이렇게 해서 다시 Add to Page로 넘어갑니다. 만약에 이거를 비교를 해가면서 보려고 그러면 여기를 요것만 보려고 그러면 컨트롤 D 하면은 얘만, Alt D 하면은 전체가 다 먹었던 거를 이렇게 컨트롤 D에서 얘가 적용했던 것만 뺐다가 넣었다가 하면서 이렇게 보는 거예요. 자, 이렇게 해서 확인됐고 다시 에디트 페이지로 넘어갑니다. 그러면 색상이 이렇게 변경된 게 보이죠. 근데 이 변경된 것 때문에 이게 여기가 더 표시가 나버렸어요. 이 FX가 크로마키가. 그래서 얘를 좀 더 수정을 더 해봐야 될 것 같아요. 아이고, 이거 더 이상 수정도 안 될 것 같은데 색상을 바꾸는 바람에 더 이상 수정했다가는 이렇게 될 것 같아요. 그래서 얘는 그냥 이게 최선이에요. 이게 최선. 이거 하면은 이렇게 녹색이 나와버리죠. 자, 아이고, 요 점을 요 정도까지만 합시다. 이렇게 놓고 이건 바위는 이미지이기 때문에 내가 늘리는 만큼 늘어나요. 비디오는 원본의 길이만큼밖에 안 늘어나지만 자, 이렇게 해서 자, 여기 바위가 올라갔죠. 여기 바위 하나 더 추가할까요? 그러면서 트랙이 계속 추가되는 거예요. 그러다 보니까 여기가 이렇게 복잡해진 겁니다. 보시다시피 쭉 올리면 이렇게 여기에 오디오는 이제 몇 개 트랙이 없지만은 비디오는 이렇게 많아요. 이거를 원래 크기대로 막 돌리면은 이게 이렇게 넓어지죠? 여기 보시면은 총 쏘는 게 있죠. 아까 여기 총 쏘는 거 있었죠. 자, 여기 보면 총 쏘는 게 그죠? 여기 비총 갖고 쇼 하는데 퍽 하면서 이쪽에서 튀죠. 자, 요걸 한번 만들어 보겠습니다. 자, 여기서 腾하고 움직여도 심하게 표시는 안 나는데 연기를 좀 부족하게 했어요. 그죠? 여기다가 요거를 좀 잘라야 되겠다. 컨트롤 B 해서 여기 표시를 하기 위해서 잘랐어요. 그냥 여기에다가 이 위에 이것들 좀 위로 올릴게요. 얘도 위로 올리고 여기다가
파편, 이쪽에 파편 튀는 거를 여기다 딱 할 거예요. 이거는 미디어 풀에 가서 특수 효과에 요거 하나 놔 볼게요. 자, 얘를 끌어다가 위에다가 이렇게 놔 볼게요. 옆에다가. 자, 이렇게 놔 볼게요. 그러면 재생해 보면 팍 이거 튀죠. 여기 아래서 튀고 있어요. 그죠? 그래서 얘를 자, 위치를 좀 바꿀게요. X 포지션은 오른쪽으로 조금 옮기고 Y 포지션을 플러스로 해서 위로 이렇게 올릴게요. 이렇게. 아, 이거는 총탄이 아니라 폭탄 아니야, 이거? 아, 이거 폭탄이야. 원래 이거 아니네. 이거 아닌데 그냥 할게요. 자, 얘를 위로 요 위치에 갖다 놓을 거예요. 요 위치로. Y 값을 더 위로 올려야죠. 이렇게. X 값은 그대로 둬도 될 것 같아요. 자, 이렇게 해서 팍 엄청 크죠. 그래서 이 사이즈를 좀 줄일게요. 줌을 해서 이렇게 해서 얘가 위로 이렇게 올라가죠. 이렇게. 요거예요, 요거. 얘를 또 마이너스로 해서 이렇게 줄이고 다시 X 값을 이렇게 해서 어디서 터지나 한번 볼까요? 여기 보면 자, 요 앞에서 터지죠, 뭐가? 그죠? 이게 너무 가려져서 잘 안 보이네. 얘를 조금 위로 올릴게요. Y 값을 조금 위쪽으로 이렇게 올리고 그러면 다시 한번 재생해 보면은 탕, 그죠? 내 총 쏘는 움직임에 맞춰서 탕, 그죠? 되죠? 근데 X발 조금 오른쪽으로 움직일게요. 자, 다시 한번 탕, 됐어요. 근데 여기 딱 잘려져 가지고 좀 이걸 쓸 게 아니라 다른 거 썼어야 되는데 에이, 아쉽다. 자, 그리고 여기 불빛이 반짝하는 거는 정확하게 여기 이거 뒤쪽이기 때문에 제가 그거를 구하지 못했어요. 그래서 그냥 임시로 얘를 가지고 했습니다. 자, 얘 하나씩 위로 더 올리고 이렇게 올리고 여기다가 얘 반짝하는 걸 갖다 놔볼게요. 총 쏘는 걸 놔도 되는데 자, 여기다 반짝, 여기다 놓으면 반짝 될라나? 자, 반짝하는데 이거 화면을 Alt키 누르고 마우스 중간 휠을 위로 굴리면 조금 길이가 이렇게 길어 보이죠? 확대하는 거예요. 정밀 편집하기 위해서. 얘가 어디서 터지는 거야? 자, 이쯤에다가 얘도 위치 축소를 시킬게요. 이렇게 해서 여기 좀 맞진 않아요. 근데 어쨌든 터지는 거를 이렇게 보여주기 위해서 한 거니까. 자, Y 값을 아래로 이렇게 내리고 X 값 조금 이렇게 해서. 자, 그럼 얘가 터지나 안 터지나 볼게요. 탕, 그죠? 반짝하면서 탕, 뭔가 총을 쏘는 것 같죠? 여기가 좀 너무 매끈하게 끊어진 게 조금 아쉽긴 한데, 그럼 얘를 또 마스크 씌우면 되지 뭐. 그래가지고 지금 이게 안 보이는 이유가 얘를 좀 가려야 돼요. 얘를 가리고 와야 돼. 자, 얘를 선택하고 휴전에 가가지고 얘를 딱 눌러. 아예 안 보이죠? 얘 끊어요. 그 다음에 얘 터지는 요렇게 해서 이렇게 마스크 씌울 거예요. 그래 놓고 이 끝에 부분을 좀 부드럽게 만들면 이렇게 직선으로 딱 끊어진 게 안 보이겠죠? 자, 한번 해볼게요. 얘를 여기서부터 크게. 얘는 어차피 범위가 넓기 때문에 자, 마우스 중간을 잡고 옆으로 이동하고 끝까지 찍을게요. 파편이 멀리까지 튀기 때문에 이렇게 딱 찍어요. 그 대신에 여기에 흐림을 줄 거예요. 여기서 소프트를 좀 많이 줄게요. 이렇게. 그러면 이 부분이 흐릿하게 처리가 돼요. 칼처럼 끊어지는 게 아니라. 물론 여기는 투명한 거기 때문에 관계가 없는데 여기 터지는 부분, 이 부분이 지금 칼처럼 딱 끊어져서 여기를 좀 부드럽게 하려고 풀밭에 어울리게. 자, 이렇게 해서 얘를 여기에다 딱 붙입니다. 또 이렇게 해서 딱 했어요. 자, 보면은 다시 하면 이번에 칼처럼 끊어지진 않아요. 그죠? 여기가 칼처럼 딱 끊어진 건 없어졌어요. 자, 이렇게 해놓고 여기에 이제 사운드를 넣는 겁니다. 여기 사운드를 총소리를 빵 하고 넣는 거예요. 여기 효과음에서 그래서 얘를 이렇게 자를게요. 자, 그리고 이렇게 해서 얘는 컨트롤 B 해서 이쪽에 있는
백스페이스를 지울게요. 딜레트. 그리고 얘를 여기다가 딱 가져옵니다. 그러면 재생해 보면 그죠? 뭔가 느낌이 있죠? 그죠? 이게 여 옆에다 터트리면은 여기다 제가 폭탄을 터트릴 거예요. 이제 이렇게 여기다 터트릴 거예요. 여기다가 얘 모습을 보고 자 터지는 거를 미리 예감을 하고 예감을 해야죠. 여기다 폭탄을 딱 터트릴 겁니다. 자 폭탄 나와라 특수효과에 폭탄도 너무 커요. 이게 엄청난 폭발 이거 하나밖에 없어가지고 제가 뭐 이거 이런 거 전문적으로 우리가 또 이런 작업만 하는 사람들이 아니기 때문에 이거밖에 구한 게 없어요. 자, 얘 역시 마찬가지예요. 얘도 그린스크린에서 만들어진 게 또 컴퓨터 그래픽으로 만든 거예요. 이게 실제 폭발을 한 게 아니고 컴퓨터 그래픽으로 만들어진 거기 때문에 자, 얘도 그러면 위치를 좀 이쪽으로 바꾸고 이쪽으로 역시 마찬가지 줌은 조금만 축소할게요. 요거 살짝만 축소할게요. 너무 커요 폭발이. 자 여기서 크로마키 또 찾아야죠. 에펙트 라이브러리에 루마키에서 여기다 딱 적용시켜요. 그리고 여기 오픈 에펙트로 돼 있으니까 여기에서 이펙트에서 얘를 한번 빡 찍습니다. 이렇게 딱 찍으면 없어졌죠. 재생해 보면 근데 뭐예요? 다 날라가 버렸어요. 또 여기다 추가를 할 수도 있어요. 그렇죠? 얘를 이 위치로 옮기면 되죠. 아유 근데 너무 엉망진창이다. 자 이게 y 값을 조금 x 값을 조금 마이너스로 넣고 y 값을 위로 이렇게 올리면은 여기에 가겠죠. 근데 이게 불꽃이 튀는데 여기다 또 불꽃을 넣으니까 좀 그러네요. 자 이런 식으로 이렇게 작업을 할 수도 있고 여기 지금 검은 화면 나오는 이유는 이 아래쪽에 여기 우리 주인공들이 지금 다 사라졌기 때문에 그래요. 여러분들 자 이런 식으로 해서 이제 합성을 한 거예요. 여기 색상 같은 것도 다 칼라 탭에 가가지고 조정한 거고 이게 답니다. 더 이상 뭐 특별한 게 없어요. 다 돌멩이 막 추가하고 총탄 이런 거 여기 튀는 거는 역시 마찬가지. 여기 이런데 저쪽에 얘가 총을 쏠 때는 여기 지금 총을 안 쏘기 때문에 할 수 없는데 그 총 쏘는 거는 여기 파편 튀는 거. 자 이렇게 끌어다 놓고 자 요것이 여기 탁 튀게 자 y 값을 위로 조금 올려줄게요. 이렇게 올려주고 얘를 좀 줄일게요. 너무 커요. 지금 여기까지 올라갔어요. 그래서 y 값을 좀 마이너스로 이렇게 늘려놓고 그래서 좀 가리게. 이 돌 있는데 총탄이 날라와서 여기다 탁 튄다고 생각하고 그래서 탁 그죠? 누군가가 총은 아직 안 쏘고 있지만 얘가 이제 총을 쏘면 이런 효과가 있었다라는 거를 총을 쏘는 장면을 갖다 가져와야 되겠다. 여기서 영상에 따다 클릭해서 이제 총을 쏘는 장면으로 가야 되겠어요. 예, 여기 총 쏘는 거죠, 그죠? 자, 여기 보면 총을 쏴요. 그래서 얘를 비디오만 가져올게요. 이렇게 해서 가져와. 그러면 이렇게 뛰어가서 탕 총을 쏘죠. 그냥 쐈다고 치고 얘 가지고 할게요. 그냥 자 얘를 자 아이고 여기 와 있네. 자 그죠? 여기 얘가 총이 여기서 터지죠. 얘를 조금 y 값을 조금 해서 옆으로 해서 x 값도 조금 이렇게 해서 자 순간적으로 땅 뛰어가면서 탕 해죠. 탕 그러면서 여기 탕 튀게 해야죠. 그죠? 이거를 여기다 갖다 놓으면 탕 그죠? 맞죠? 이제 탕
여기다 총소리를 또 넣어야죠. Alt키 누르고 그대로 끌고 오면 복사되죠. 자, 여기다 총소리가 땅 하면서, 그죠? 총소리가 너무 커서 얘를 좀 지울게요. 아니다, 그냥 하자. 자, 이렇게 합니다. 자, 이런 식으로 합성을 한 거예요. 예, 괜히 막 아우 복잡해졌네 설명을 좀 단순하게 하려고 그랬는데 어쩔 수 없이 복잡해지네요. 이게 이렇게 만들어진 거예요. 그렇게 만들어진 게 바로 이거란 얘기죠. 네, 카메라 쉐이크 기능을 넣은 거예요. 자, 실감이 나죠? 여기는 이제 폭탄이 떨어졌던 자리. 예, 좀 나중에는 이제 없어지지만은 원래는 안 없어지게 계속 유지를 시켜야 되는데 너무 트랙이 복잡해져서 제가 중간에 없어지게 했어요. 탕탕 튀죠? 색감도 좀 어둡게 했고. 네, 어울리죠? 예, 이런 식으로 만들었습니다. 여러분들도 한번 뭐 이걸 전문적으로 써먹기에는 부족하지만은 그냥 어떤 재미로 만들어 보기에는 친구들하고 아주 재미있는 소스가 될 것 같아요. 자, 그럼 오늘은 여기서 마치도록 하겠습니다. 예, 얘기가 많이 길어졌네요. 다음 시간에 뵙겠습니다.